హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నాకు ఫుల్ కోల్డ్ కాఫ్ ఫీవర్ వచ్చింది. సో దీనికి మీకు రెమెడీ చూపించబోతున్నాను. మనం ఒక బౌల్ తీసుకోవాలి, అందులో వాటర్ వేసి బాయిల్ చేయాలి లైట్గా. తర్వాత 1 టేబుల్ స్పూన్ ఆఫ్ ధనియా, 1 టేబుల్ స్పూన్ ఆఫ్ జీలకర్ర, 4 to 5 దాకా మిరియాలు వేసుకోవాలి. సోంపు కొంచెం వేయాలి. తర్వాత జింజర్ కొంచెం గ్రేట్ చేసి వేసుకోవాలి. బాగా స్టిర్ చేయాలి. సో ఇదంతా ఫుల్ బాయిల్ కావాలి. సపోజ్ మనం 1 గ్లాస్ ఆఫ్ వాటర్ తీసుకుంటే అది ½ గ్లాస్ ఆఫ్ వాటర్ అయ్యేంత వరకు బాయిల్ చేయాలి. తర్వాత స్ట్రెయిన్ చేసి హాట్గా తాగాలి. సో ఫ్రెండ్స్, ఈ రెమెడీ నాకు చాలా బాగా పనిచేసింది. మీరు కూడా ట్రై చేయండి. అలాగే ఎలా ఉందో కామెంట్ చేయండి.